بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޞިއްޙަތާ ބެހޭ ވަޒީރު އަލްފާޟިލް ޢަބްދުﷲ އަމީން، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދު، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް، އައިޖީއެމް ހޮސްޕިޓަލްގެ ސީއީއޯ އިބްރާހިމް ސަލީމް، ޤައުމީ ޔުނިވަރސިޓީ އަދި އައިޖީއެމް ހޮސްޕިޓަލްގެ އިސްވެރިން، މިނިސްޓްރީ އޮފް ހެލްތުގެ އިސްވެރިން، މިއަދު މި ރަސްމިއްޔާތު މި ބޭއްވޭ އެ ބަޔަކަށް ޚާއްޞަ ކުރެވޭ ޝަރަފްވެރި ބައިވެރިން އަދި އެ ދަރިވަރުންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑުގެ ވާޖިބެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ، ދިވެހިރާއްޖޭގަ މި ފެށިގެންދާ، އާދެ، ޑޮކްޓަރީކަން ކިޔަވާދިނުމުގެ މި އެންމެ ފުރަތަމަ މި ކޯހުގެ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން. އާދެ، ބޭސްވެރިކަމުގެ މަސައްކަތްތައް، ކަންތައްތައް ކިޔަވައިދިނުމަކީ، ދިވެހިރާއްޖޭގަ މީގެ އެތަކެއް އަހަރު ކުރީއްސުރެން ފެށިގެން އެކި ލެވެލްތަކުގަ ކުރަމުންދާ ކަމެއް. އާދެ، އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މުޅިން ތަފާތުކޮށް، އާދެ، ޑޮކްޓަރުން ގައުމުގަ ތިބެގެން ތައްޔާރު ކުރުމުގެ މަސައްކަތް ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފަރާތުން ކުރަމުންދާ. މީ އަޅުގަނޑުމެންގެ ދިވެހި ގައުމަށް، ދިވެހި ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ކާމިޔާބީ. އަދި ދިވެހި ރައްޔިތުން އެ ކަމަކަށްޓަކާ ފަޚުރުވެރިވާން ޖެހޭ ވަރުގެ ކަމެއް. އާދެ، އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ ކަމެއް އެންމެ ފުރަތަމަ ފައްޓާއިރު، އެންމެ ފުރަތަމަ އެކަންތައް ފަށާ ބަޔަކީ އެއީ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް، ވަރަށް ބޮޑު ޒިންމާއެއް ކޮނޑުގަ އެޅިފައިވާ ބައެއް. އާދެ، އަޅުގަނޑު މިއަދު ތި ދަރިވަރުންނަށް ދަންނަވާލަން އޮތީ، މި ކަމުގެ މުހިއްމު ކަމުގެ މައްޗަށް ވިސްނަވާ އިތުބާރު ހޯދުމަށްޓަކާ ތިޔަ ދަރިވަރުން މަސައްކަތް ކުރައްވާށޭ. ތިޔަ ދަރިވަރުން މިއަދު ހޯއްދެވި އިތުބާރަކުން ނޫނީ ފަހުން އަންނަ ދަރިވަރުންނަށް އިތުބާރު ނުލިބޭނެ. އާދެ، އަޅުގަނޑު ވިސްނާލަން އެބަ ޖެހޭ، މަސައްކަތުގެ ވަރަށް ގިނަ ދާއިރާތައް އެބަހުރި. ތަފާތު އެކި މަސައްކަތްތައް އެބަހުރި. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރަމު، ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް މަސައްކަތްތެރިކަމުގެ ތެރެއިން އެންމެ މުހިއްމު، އެންމެ ބޮޑަށް އެކަމަކަށް ފަރުވާތެރިވާން ޖެހޭ ކަމަކީ، އާދެ، ޑޮކްޓަރީ ކަމަށް ނުވަތަ ތިޔަކުދިން މިއަދު ތި ދަސްކުރަމުންދާ ކަންތައްތައް. އާދެ، ބަލިމީހަކަށް ފަރުވާ ދިނުމުގަ ވަރަށް ބޮޑު ރޯލަކަށް ވެގެންދޭ ހިތްހެޔޮކަމަށް އަޅާލުން. ފަރުވާގެ އެއް ބައި. އެހެން މިއަދު އަޅުގަނޑު ތިޔަ ދަރިވަރުންނަށް ނަސޭހަތްތެރިވާން އޮތީ، ދަންނަވާލަން ބޭނުންވަނީ ހިތްހެޔޮކަމާއެކު، އަޅާލުމާއެކު ތިޔަ ދަރިވަރުންގެ ހުރިހާ އަމަލުތަކެއް ބަހައްޓަވާށޭ. މިއަދު ފިލާވަޅުތައް ދަސްކުރުމުގަ، ދަސްކޮށްދޭ ފަރާތްތަކުން އެ ދަސްކޮށްދޭ ފިލާވަޅުތަކުގެ މައްޗަށް ވަރަށް ރަނގަޅަށް ކޮންސެންޓްރޭޓް ކޮށް، ތިޔަ ދަސްކުރާ ކަންތައްތައް އެންމެ ފުރިހަމަޔަށް ދަސްކުރުމަށް ފުރިހަމަ ސަމާލުކަމެއް ދެއްވާށޭ. އާދެ، އަޅުގަނޑު ތިޔަ ދަރިވަރުންނަށް ދަންނަވަން އޮތީ، އަމިއްލަ ނަފްސަށް އިތުބާރު ލިބިގަންނާށޭ، އިތުބާރު ކުރާށޭ. އަޅުގަނޑުމެންނަށް އިނގޭ ދިވެހިންނަކީ ކުރާ ކޮންމެ ކަމެއްގަ ވަރަށް މަތީ ހަރުފަތްތަކަށް ވާސިލްވާ ބައެއް. ތައުލީމީ ދާއިރާގަ އަދި އެނޫން ދާއިރާތަކުގަވެސް ދުނިޔޭގެ ގައުމުތަކުގަ ވާދަކޮށް ރަން ވަނަތަކެއް ހޯދާ ބައެއް. މިއަދު އަޅުގަނޑުމެން ތި ކުދިންގެ މައްޗަށް ޔަގީން ކުރަނީ، ދިވެހިރާއްޖޭގަ މިއަދު ތި ކުރިއަށް ގެންދާ ކިޔެވުމުގެ ތި ކަންތަކާ އަދި މިއަދު ތި ކުދިން ތި ފައްޓާ ކްލިނިކަލް ތަމްރީނުތަކުން ތިޔަ ކުދިންނަށް އެންމެ ފުރިހަމަ ކާމިޔާބީއެއް ހޯދިދާނެކަން. ދިވެހި ގައުމުގަ ކިޔަވާ ދުނިޔޭގެ ފެންވަރުގެ ނަތީޖާތަކެއް ތިޔަ ކުދިންނަށް ހާސިލް ކުރެވިދާނެކަން. އާދެ، އަޅުގަނޑުމެންނަށް ދެންމެ އަޑުއިވިގެން ދިޔައީ 80%ން، 70%ން، 60%ން ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާގަ އަދިވެސް ބޭރު މީހުން، ބޭރުގެ ޑޮކްޓަރުން ތިބިކަން. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ފަރުވާ ދިނުމަށްޓަކާ، ޚިދުމަތް ދިނުމަށްޓަކާ، ދުނިޔޭގެ އެކި ގައުމުތަކުން އަޅުގަނޑުމެނާ އެކު މަސައްކަތުގަ ބައިވެރިވެ، އެ މަސައްކަތް ކުރަމުންދާ ފަރާތްތަކުގެ އެ އަގުވެސް ވަޒަން ކުރަން، އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކު ޝުކުރުވެސް ދަންނަވަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ އެތައް އަހަރުތަކެއް ފަހަށް. އަޅުގަނޑުމެން ހަމައެކަނި ވިސްނަން ޖެހެނީ މާދަމަޔަކަށް ނޫން. އަޅުގަނޑުމެން ގައުމުގެ މުސްތަޤްބަލް އުޖާލާކޮށް، އަޅުގަނޑުމެންގެ ފުދުންތެރިކަން އިތުރުކޮށް، ތަރައްގީއަށް އަޅުގަނޑުމެންނަށް ވާސިލް ވެވޭނީ ދިވެހިންގެ އަތްމައްޗަށް ވީހާވެސް ގިނަ މަސައްކަތްތަކެއް ގެނެވިގެން. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ތަޢުލީމީ އަދި މަސައްކަތްތެރި ކޮންމެ މީހަކީ ރަނގަޅު ވަޒީފާއެއްގަ ހުންނަ މީހަކަށް، ރަނގަޅު އާމްދަނީއެއް ހޯދާ މަސައްކަތް ކުރާ މީހަކަށް ވެގެން. އެއްވެސް މީހަކީ އުނގެނިގެން، ތަޖުރިބާތަކެއް ލިބިގެން، ތަޢުލީމު ލިބިގެން މަސައްކަތެއް ނުކޮށް ހުންނަ މީހެއް ކަމަށް ވަންޏާ، އެއީ ވަރަށް ދެރަ ކަމެއް. އެއީ ވަރަށް ނިކަމެތި ކަމެއް. އެހެން މިއަދު އަޅުގަނޑު ތަކުރާރުކޮށް، ތިޔަ ހުރިހާ ދަރިވަރުންނަށް، ބައިވެރިންނަށް ދަންނަވަން އޮތީ، މިކަންތައްތަކާ ވިސްނާ، ތިޔައިން ކޮންމެ ކުއްޖަކީ ގައުމުގެ ތަރައްގީގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭނެ ފަދަ ގާބިލް ކުއްޖަކަށް ވުމަށްޓަކާ، ދެންމެ ތިޔަ ކުދިން ތި ކުރެއްވި ހުވަޔާ އެއްގޮތަށް ވަރުގަދަ އަޒުމެއްގަ މަސައްކަތް ކުރާށޭ. އާދެ، އަޅުގަނޑުމެން މިއަދު ސިއްހީ ދާއިރާތަކުން މިފަދަ މަސައްކަތްތަކެއް ގައުމީ ޔުނިވަރސިޓީން ދިވެހިރާއްޖޭގެ ސަރުކާރު ކަމާ ބެހޭ އެންމެހާ ފަރާތްތަކުން މި ކަންތައްތައް ކުރަމުން ދާއިރު، ވަރަށް ގިނަ ކަންތައްތަކަކަށް ވިސްނަން އެބަޖެހޭ. އާދެ، މިއަދުގެ ސަރުކާރުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދިވެހިރާއްޖޭގެ ސިއްހީ ކަންތައްތަކަށް އެބަ ދެއްވާ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ މުޅި ސަރުކާރާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އަހައްމިޔަތުކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އާދެ، ދުވަހަކުވެސް ދިވެހިރާއްޖޭގެ ސަރުކާރަކުން ސިއްހީ ދާއިރާއަށް ކަންތައްތައް، ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ރައްޔިތުންނަށް އެ ރައްޔިތެއްގެ ރަށުން އަތޮޅުން ޚިދުމަތް ނުލިބޭ މިންވަރަށް ޚިދުމަތްތައް ދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް. އާދެ، ތިބޭފުންނަށް ފެނިވަޑައިގަންނަވާނެ. މިހާރުވެސް، މި ވަގުތުވެސް ސިއްހީ ދާއިރާ ފުޅާކުރުމަށްޓަކާ ދިވެހި ސަރުކާރުން ކުރަމުންދާ ގިނަގުނަ މަސައްކަތްތައް، ކުރަމުންދާ ހޭދަތައް. އާދެ، ހަމަ މިއާއެކު އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ، ދުޅަހެޔޮ ސިއްހަތެއްގަ ދެމިތިބުމަށްޓަކާ އަޅުގަނޑުމެން ކަންކަމަށް ސަމާލުވާން އެބަ ޖެހޭ. ކޮންމެ މީހަކީ ބަލިވުމުން ޑޮކްޓަރަށް ދައްކާ މީހަކަށް ވުމުގެ ބަދަލުގަ، ބަލިތަކުން އަޅުގަނޑުމެން ސަލާމަތްވެ ތިބުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ ވެސް ފަރުދީ ޒިންމާ އަޅުގަނޑުމެން އަދާކުރަން އެބަ ޖެހޭ. ސާފު ތާހިރުކަމަށް ޚާއްޞަ ސަމާލުކަމެއް އަޅުގަނޑުމެން ދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަކީ ކުދިކުދި ރަށްތަކުގަ ގިނަ ބަޔަކު އެއްކޮށް އުޅޭ ބައެއްކަން ދަނެގެން، އަޅުގަނޑުމެން ވީހާސް ބޮޑަކަށް މި ދެންނެވިހެން ސާފުތާހިރުކަމާ، އެކަކު ގަޔަށް އަނެކަކު ގަޔަށް އަރާ ބަލިތަކަށް ސަމާލުވެ، މިކަންތައްތަކަށް އަބަދުވެސް ވިސްނާ، ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޅަ ދަރިން މިކަންތައްތަކުން ސަލާމަތް ކުރުމަށްޓަކާ އެންމެން އެކުގަ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އާދެ، މިއަދު ގައުމުގަ ކުރާ ކޮންމެ ކަމަކީ ގިނަ ބަޔަކު މުޅި ރައްޔިތުން ޝާމިލް ވެގެން އެއްކޮށް ކުރާ މަސައްކަތަކުން ނޫނީ ކާމިޔާބު ނުވާނޭ ކަމެއްކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަ ޖެހޭ. ގައުމުގެ ކުރިއެރުމާ ތަރައްގީގަ ކޮންމެ މީހެއްގެ ވެސް ހިއްސާއަކީ މުހިއްމު ކަމެއްކަން ދަނެގެން އަޅުގަނޑުމެންނަށް ފަރުދީ ޒިންމާ އަދާކުރަން އެބަ ޖެހޭ. އާދެ، މިއަދުގެ ދަރިވަރުންނާ އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް ގައުމަށްޓަކާ ކޮންމެވެސް ޚިދުމަތެއް، އަގުހުރި ކަންތައްތަކެއް ކޮށްދެވޭ މީހަކަށް ވުމަށްޓަކާ މަސައްކަތްކޮށް އަދި އެކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން އެބަ ޖެހޭ. އާދެ، މިފަދަ މުހިއްމު މަސައްކަތްތަކެއް، ޕްރޮގްރާމްތަކެއް ފެށިގެން ދާއިރު، އެކަމުގަ ޝާމިލްވާ، އެކަމުގަ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެއްވި ބަޔަކު ތިބޭނެ. ކުރައްވަމުން ގެންދަވާ ބަޔަކު ތިބޭނެ. އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހެނީ، ރަނގަޅު ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން އެޕްރިޝިއޭޓް ކުރަން އެބަ ޖެހޭ. ކަންކަން ބަލައިގަންނަ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ގޮތުގަ ތިބެގެން، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް އެންމެ މުހިއްމު އެއް ވާޖިބަކީ ވެސް، މީހުން ކުރާ ހެޔޮ ކަންތައްތައް ބަލައިގަނެ، ރަނގަޅު ކަންތައްތަކުގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ވާގިވެރިވުން. އެހެން މިއަދު އަޅުގަނޑު ތިޔަ އެންމެހާ ދަރިވަރުންނާ އަދި އެންމެހާ ދިވެހި ރައްޔިތުންނަށް ދަންނަވަން އޮތީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެން ފެށިގެން އޮތް ރީތި އާދަ، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމާ، އަނެކާ ކުރާ ރަނގަޅު ކަންތައްތައް ބަލައިގަނެ، އެ ކަންތައްތަކަށް ވާގިވެރިވުން މީ އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް މާދަމާ ގައުމު އުޖާލާ ކުރަން އަޅުގަނޑުމެން ބޭނުން ވާ ކަމަށް ވަންޏާ ކުރަންޖެހޭ ކަމެކޭ. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނީ، މިއަދު މި މުހިއްމު ޕްރޮގްރާމްގަ އަޅުގަނޑަށް ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު ކަމީ އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ދެކެން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ ކުރިމަގުގަ ރާއްޖޭގެ އެންމެހާ ރަށްތަކުގަ ވީހާވެސް ގިނަ އަދަދަކަށް ދިވެހިން، ވަކިން ޚާއްޞަކޮށް ޞިއްޙީ ދާއިރާގަ ގިނަ އަދަދަކަށް ދިވެހިން ތިބެ، ދިވެހިންނަށް ވަރަށް ކުލުނާއެކު، ވަރަށް އޯގާތެރިކަމާއެކު އެ ޚިދުމަތް ދެވިގެން ދާތަން. އާދެ، އަޅުގަނޑު ތިޔަ އެންމެހާ ދަރިވަރުންނަށް އެދެނީ ކާމިޔާބަށް. އަޅުގަނޑުގެ ދުޢާއަކީ، ޞިއްޙީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތާ، އަދި ތިޔަ ދަރިވަރުން މިއަދު އުނގެނުމުގެ ތެރެއިން އުނގެނިގަތުމަށްޓަކާ ތި ކުރާ އެންމެހާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ގައުމާގެން ކުރިއަށް ދިޔުމުގެ ހެޔޮ ތައުފީގު އަޅުގަނޑުމެން އެންމެނަށް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.